这位前朝的剪纸大师，哼，不就是个男人嘛。 这说明是个书生秀才呀。 书生秀才又怎么了？ 书生秀才就应该去做官。 哈哈哈哈哈哈！天下有多少个书生秀才，有那么多的官可做吗？再说，大家都做了官，谁来当老百姓？个人自有个人的梦，我梦想有朝一日能做个像个人少文那样的剪纸大师。说得好啊！ 请问大娘，你是？大娘，你怎么了？ 啊，没有什么，没有什么。 不知大娘从哪里而来？ 我从远方而来，路过贵地，刚才听了相公一番话，很是感动。相公，你说得真好啊！ 大娘，过奖了。不知大娘家住哪里？ 相公。大娘我本是剪花女，家住在黄河之滨，遍地荒村，只因荒年乱世痛失亲人，断了孤灯，抱头穷困。家虽穷，人家富，一双粗手剪出那人间美景。此番南下千里万里，风雨飘零。寻寻觅觅，寻寻觅觅，问你这些，触动了大娘旧日的伤痛，对不起。 我不怪你，这一路之上，我一个人走得太苦太寂寞了。今天有这么多的人和我一起说话，心里好过多了。我要感谢大家呀。 大娘，你与你的亲生孩儿又是怎样离散的呢？ 唉，说来话长。那一年，家遭大难，丈夫惨死，我也病倒土炕，不省人事。那年月，大家都穷疯了，穷得失去了亲情，失去了人性。我大伯乘人之危，抢走了我刚满月的孩子，转手卖到了南方。从此，骨肉分离，生死茫茫。娘想儿啊，心都碎了。唉，兰花我渐渐老了，身体也一天不如一天了。今夜托了孩子上床，还不知道明天早上能否再穿上。若是再不寻找，只怕今生今世，我们母子再难相见了。 大娘，不知你的孩子被卖到哪州、哪县、哪乡、哪村呢？ 要是知道就好了，只是听说在江南地方。 江南地方这么大，浮云弟子人海茫茫，你到哪里去找，哪里去寻呢？ 是啊，大海捞针，希望渺茫啊。但是，只要我活着一天，就要寻找一天。我只想看看我的孩子他过得怎样。若是过不下去啊，我就接他回去，再苦，亲人也要在一起。若是他过得幸福，我决不相认。 决不相认？为什么？ 免得养父养母为难啊！我只看一眼就走。 大娘，你真是天底下最苦、最善良的好母亲。 我算什么好母亲啊？我连自己的孩子都没有管牢，我欠他的太多了。啊，相公，我该走了。哎呀， 等一等。 啊，相公，还有事吗？ 大娘，我也帮不上你什么大忙。这里有些银子，大娘拿着，路上好用。 不不不，相公，我与你萍水相逢，怎能平白无故收你的银子啊？相公，我不能要。 大娘，你别拿了。 大娘，我母亲也是个捡花女，可惜她早年亡故。大娘，从今以后，你就把我当作你的亲人，你的孩子，你就收下孩子的一点心意吧。 相公，相公如此仁义，大娘无以为报。啊，我看你慈爱见化，胸怀大志，日后必定大有成就。啊，相公，我这里有几幅剪花，留给相公。哎呀，不知我们北方的剪纸，能否为相公打开一点思路，做些小小参考？ 哎呀，真好看，你们看，真好看。真美，真好看。 这是你剪的？哦。 啊，相公，相公，再次言谢，这是苍天赐给我们的缘分呐！我要接你为夫。 接我为夫？ 从今以后，我帮你寻找你的亲生儿子，你就安心地住在我的府中，叫我计划。但等有朝一日，你们倾城团圆，我的计划之子也大有长进，这岂不是两全其美，好事成双吗？ 大娘。大娘，你看我这一幅字画，写得怎样？ 写得好，写得好，相公赐你大有赏好好好，我去，我去。 爹妈。 哎呀，大夫人。 匆匆忙忙哪里去呀？ 啊，邵公子他们跟着兰花大娘学剪花，剪得兴致正浓，菜子不够了，我替他们上前去买。 啊，爹妈，你可真是个热心的人啊。 哎呦，少夫人，我听你好像话里有话。 爹妈，你是相公那边带过来的人，到了林家，我当你半个管家看。 是啊。 相公的母亲去世的早，是你从小将他带大，他平日最听你的话，你怎么也不去说说他呀？ 哎呀，你要我说他什么呀？ 他终日痴迷剪花，不但荒废了学业功名，还…… 少夫人，邵公子从小就跟着他母亲学剪花，哎，剪花有什么不好？又不是赌博吃鸦片，你要我说他什么呢？ 是。 少夫人。莫嫌我爹妈太啰嗦啊，有句话儿劝你呀听，公子他一片真情爱剪花，侬不该怨三怨四怨不拉的。公子他尊重师父敬大娘，侬不该冷言冷语冷冰冰。常言道，夫妻本是同林鸟，同宿同栖要同心啊。少夫人，你就让他去做些自己想做的事情吧。至于邵公子冷落了少夫人，我倒要好好说说他。我买子去了啊。 哎。爹妈。嗨，这一家人是怎么了？疯了？少夫人，亲家老爷上门来了。啊。公公来了，有请。 哦，秋香媳妇。新公公登豪门，送来瓜果表表心，一块德音堂红盈盈，一把黄黄澄澄，地瓜带露脆生生，青菜草莓甜津啊津，全是我自己园中种。送亲家，亲亲之礼尝尝心。秋香，秋香。 公公来了，请坐，快碗茶。 哎哟，不对嘛，出门看天色，进门看脸色。天香媳妇脸孔黑乎乎，眼睛忧愁愁，莫非出什么事啦？啊，天香，我的好媳妇，你怎么啦？ 公公如此深情，叫天香如何受当得起？ 哦，受当得起，受当得起。你们林家待我们欧阳家恩重如山，哎，吃点碎骨，哎，算得了什么？你没有事吧？ 我， 哦，亲家老爷夫人不在家。 啊，爹娘正在省城谈一笔大生意，一时三刻回不来。 忙人，大忙人，大大的忙人。 公公。 二老年纪大了，你要劝他们少做做，多歇歇啊。铜钿银子赚不完的，身体最要紧啊。哎呦， 哎呀。 哎呦，哎呦，你一定要劝他们多歇歇。 哦。 铜钿银子啊，生不带来，死不带去，眼睛一闭嘛，全部作废。 公公，你真会说笑。 咦，春儿不在家？ 她呀，她忙得很呐。 哦，忙好，忙读书考功名，好。 她如今哪里还有心思读书考功名？忙剪花都来不及呢。 什么？不是读书，是剪花？哎，这都要怪她死去的母亲，从小教她剪花剪花，如今好了，哎，她把剪花当饭吃了。嘿。 上月初八，她从外面带回一个北方大娘，拜为师父，奉为上宾。 北方大娘？ 自从来了这位大娘，相公整天跟着她学剪花，剪个没完没了，连一件小丫鬟都叫她代言了。 有这等事来，她连功名都不要啦？哎，这孩子太不讲话了。天香，我早就有言在先，你们林家把春儿招做上门女婿，我就把她交给你们了。你说也说得，骂也骂得，打，哎，也打得。你，哎，你怎么不管牢她？哎，由着她自己胡来呢？ 我说也说了，劝也劝了，可是我总不能当着客人的面与她大吵大闹，让别人笑话吧。 这该死的，哎，爹妈也管不了她啊？这个爹妈，我叫她一定要好好管牢春儿，哎，她是怎么管的？天香，我知道你是怕伤了夫妻恩爱，舍不得杀她。哎，再长期下去，如何得了？ 我也正为此事烦恼呢。 不行，我不能让她再这样胡闹下去。看来今天我是来对了，我在这府上不走了。 啊？ 我定要教训教训她，非把她拉回头不可。她在呢？她在呢？ 公公。叫我剪花欲做灯，春风雨露润我心。国王恩，国王恩，今夜良缘寄终身。 相公，你来剪。 好。剪一幅观音娘娘下凡尘，苦海是度众生，送佛送子把心交，长大成人孝娘亲。观音是我天上娘。娘是人间观世音啊。 想得美，想得美。好，剪得好。姑娘们，该你们了。啊？ 母亲来了，我还能不来吗？你管的好事。母亲，我怎么了？你看你，看你像什么样子？你一手剪刀一手母亲，你怎么能这样说话？剪花是祖辈留下来的优秀民间传统艺术。什么艺术不艺术的？我看你是入了茅坑昏了头。母亲，我来问你，这剪花能剪出金银财宝、功名利禄、荣华富贵来吗？不能，但金银财宝、功名利禄、荣华富贵，也换不走我三叔的剪花艺术。你，哎呀，春儿啊，爹爹我是个小商小贩，虽能图个小利，但我欧阳家三代白丁，我心有不甘呐。母亲，我，爹爹望子成龙，要你好好读书，为我家得个功名，争个体面。哎，可你，你却迷上了剪花，你对得起你死去的母亲吗？啊，你对得起你岳父岳母与天下吗？你，哎，你太叫我失望了，你。父亲，常言道，人各有志，不能强勉。我不爱功名，爱剪花，这有什么错？这有什么不对吗？ 好啊，那我来问你，你为什么读书？哎，读书又为了什么？ 读书为了名利，读书为了做人。 好，读书为了做人，那你想做什么样的人？ 做一个阳不跪天，阴不跪地，内不亏心的剪花艺人。 你，哎，你冷落了天香，让她受委屈，你知错吗你？ 这，娘子，对不起，这些日子我忙于向大娘学剪花，陪娘子的时间少了，怠慢了娘子，我这里向你赔礼了。 啊。相公，这剪花，真有那么大的魅力吗？ 哎呀，娘子，你是未尝见过，不知其情呐。哎，我还要拉着你向大娘学剪花呢。 我 什么？你还要拉她去学剪花？ 是呀，只要学了剪花，就知道其中的滋味了。娘子。乐趣无穷也问声，我用真情来剪花，剪出了爱，剪出了情，剪出了人间真善美，剪出了梦中五彩云。我爱剪花，一往情深，我把剪花视同生命。剪花之人人钟爱，剪花之人人尊重，剪花之人人欢喜，剪花之人人是美，剪花之人人善良，剪花之人知感恩，剪花之人光明人。剪花之人高尚。 完了，他的脑子进水，出毛病了？啊，你看他那双眼睛，你看他那副表情，你看他那股神气，哎呀，的确是走火入魔，中了邪了。哎呦！他单位里的那位北方大娘到底是什么样的人啊？ 看她外表，倒也忠厚本分。 外表越是忠厚本分的人，越是危险。我看她是花妖。啊？ 花妖？哎，公公。听老辈人常说，古时候有许多有名的叫花娘子，都是些位装神弄鬼的巫婆。啊？这个女人留她不得，否则，否则，否则府中必遭大祸。啊！ 可她是相公带回来的师傅。 这， 哎呀，公公。 哎，有了！ 公公，想出办法了。 我倒要看看，是那位北方大娘厉害，还是我欧阳松高明？ 公公的意思是？ 道高一尺，魔高一丈，我要为春儿招魂。安静，安静，春儿，他们正为你驱妖招魂呢。到底谁中的邪，迷了魂？幸亏你想得出，做得出，你还像做个父亲的样子吗？我这都是为了你好啊，把你身上的鬼赶掉，把你的魂灵找回来。从今后，你就不用跟那个妇人迷离计划了。 想用这种办法阻止我计划，休想！哈哈，哈哈，哈哈哈哈哈！久了，他被花妖迷得太深，连魂灵都找不回来了。哎呀！拿去，拿去。这个逃命的巫婆，法子一灵都不灵个。哎，春儿没救了，哎，没救了。哎。 公公，不要难过。 难过，肯定难过。哎，好端端的一个人，怎么会变成这样呢？ 啊，公公，我父亲从省城来信了。 亲家老爷信上说了些什么？ 我爹爹要宴请岳台大人，为相公的功名前程铺路搭桥，命相公赶往省城，待客应酬。 什么？叫春儿立即赶往省城？ 是啊。 哎呀，这不是太好了吗？只要春儿一走呀，马上将那位北方大娘请出去，天下，哎，天下不就太平了吗？哎，早知如此，何必请那些巫婆装神弄鬼，哎，挑大仙呢？ 公公，快去劝劝相公，叫他准备准备，早早动身。 好，我这就去釜底抽薪，断祸根。哎呀，可惜我那10两银子哦。哎呀，快放！ 爹妈，这些粗生活，丫鬟们会做的。 爹妈， 你是少公子请来的客人，来来来，快坐下。 什么客人不客人，那是相公客气。我你们啊，还不都是一样的。哎呀，平日做惯了，也是难得。 哎呀，兰花大娘，你们北方人啊，就是性子厚道，我就喜欢结交你们这样的人。 哎呀，那感情好啊！我在这里无亲无故，我就把你爹妈当作亲姊妹看啦。 哎呀，那太好了！这样一来啊，我们姊妹就有伴了。 哦，是啊，是啊。 哎呀，兰花大娘，你来的日子也不短了，这府中能住得惯吗？ 哎呦，要说这府上过的日子，比比我们家乡，可算得上是天堂啦。 那你就在这天堂里多住些日子吧。 天堂虽好，总不如自己的家。 怎么，想家啦？ 想，常言道，金屋银屋不如自己的草屋。我啊，也该回去了。 你想也没有用，少公子是不会让你走的。 是啊，相公他重情重义，待我实在是太好了。我还听说，相公为了跟我学剪花，父子闹得不开心了。 都是老爷少夫人招魂闹的。 为什么要招魂啊？ 还不是为了学剪花，荒废了月日功名。 哎呀，都怪我不好，我心里呀，真过意不去。 说哪里话来？父子一对犟脾气。我是最了解他们啦。少公子，我是从小看着他长大的。 爹妈，你是看着相公从小长大的呀？ 是啊，当年老爷在北方做羊皮生意，少公子还小，夫人又没有奶水，我就做了他的奶妈。 哦。 后来，少公子当了林家的上门女婿，我啊，就跟着到林府来啦。 哦，原来是这样啊。 哎呦，兰花大娘，来来来。 爹妈，那你可算得上是相公最亲近的人啦。 是啊，是啊。唉，夫人临死之前，拜托我一定要好好照看少公子。还说，少公子刚从北方跑来时啊，又黑又瘦。 哎，爹妈，你说什么？相公是从北方跑来的呀？ 啊，不是啦，哎，不是啦。 爹妈，如此说来，相公不是夫人的亲生儿子。 哦，没有什么，我走了。 哎呀，爹妈，你我已当作亲姊妹看了。哎呀，还有什么话不能讲的啊？这到底是怎么一回事啊？相公他自己知道吗？ 他哪里知道？这件事，哦，除了少公子的父亲，这里只有我一个人知道。哦，我还有事，我走了啊。 哎，爹妈！哎呀，爹妈，你这个痛快之人，怎么话说了一半又吞回去了呢？ 你们北方人啊，就是心直，非要打破砂锅问到底。兰花大娘，这件事我说给你听，你可要对天发誓，千万不能传出去哦。 好好好，我发誓绝不传给别人听啊。 兰花大娘，你听好了。相公出世在北方，母亲也是个剪花娘，只因家中遭了难，爹死母病哭拉希望，狠心个大发丧天良，保守他没有人帮我银两，正反转马个到南方，安阳家，许下无缘悄悄埋下小儿郎。20年，完成个耳目做亲生，到此地相公啊，真把呀，妈，真有此事？ 千真万确。少公子赶跑来时，身上还藏有一副他母亲剪的抓阄娃娃的剪子呢。 爹妈，爹妈！ 哎呀，不要激动，不要激动。哎呀，兰花大娘，这件事你听了也就听了，听在耳里，烂在心里，就当我什么也没有说，你什么也没有听见。 爹妈， 记住，千万不能传出去，要是传开去，让少公子的亲生母亲听到风声，找上门来认儿子，闹僵起来，祸水可就闯大了。 天哪，相公，真是我的儿子！相公，真是我的儿子！我觉得一阵春雷打在身，一番话听得我大喜大惊泪双飞。也许20年苦夏悲秋冬与春，思儿梦儿到天明。20年，娘想儿想得白发生。望眼盼终日泪吞，想不到亲儿就在娘身边，是一个聪明善良好儿孙。怪不得初见时心相印，怪不得音容笑貌似夫君。直到我此心此情真梦想，忘不了，忘不了，不是梦来本是真。吉祥人不由得。今日乱麻乱纷纷。心底。 大娘，大娘！大娘！大娘！ 大娘，你怎么了？ 啊，没有什么，没有什么。 大娘，相公他要出辕门了，有什么事快说吧。 什么？相公要出辕门啊？ 是啊，岳父来了书信，命我速去省城。大娘，我要与你暂作小别了。 那你何时回来？ 过几天就回来。天香和田麻会照应你的。 相公。 再说，一路上我有顺便好帮你打听失散的儿子。 啊，不用了。 大娘，这可是我们私下约定的哟。 好吧。 相公，时候不早，该启程了。 大娘，我走了。 等一等。 大娘。 你，啊，你一路之上要当心啊，早点回来啊。 知道了，我走了。 母亲。他功德行福，我绝不相认，免得养父养母为难啊！千万不能传出去，要是让赵公子的亲生母亲知道了，祸根可就长大了。 大娘。大娘，我有事要找你。 少夫人，相公他走了。 是啊，相公他已走远了。大娘，请坐。 好。 坐啊。 啊，好， 好。换茶。大娘。让我进天进水啊？ 是啊。 啊，不，老夫人，我求求你，只推得出来。啊，等相公回来，让我们见上一面，再走好吗？ 我看不必再等了啊。 我有许多许多要紧的话要和他说呀。 有什么要紧的话，对我说也是一样的。 不一样的。哎呀，不一样的，少夫人。 大娘，大娘来。 哎呀， 走。 少夫人。 大娘，你对相公好，我感激在心，可你也得为我们想一想啊。自你进府以来，确实给府上带来了不少欢乐。相公他爱剪花，我不反对，可是他痴迷于剪纸，是要误了功名前程的呀。大娘，你明白吗？大娘。 我明白，我明白，可是少夫人。 大娘，就算是我求你了。 少夫人，我。 哎，同他说了没有啊？ 说是说了，可是他，他…… 喂，大嫂，这就是你的不对了。 这位老爷是？ 啊，他是我公公。 啊，原来相公是你的儿子啊！ 废话，不是我的儿子，哎，难道还是你的儿子啊？ 哎呀，老爷，那我要多谢你了。 你多谢我？哎，多谢我什么？ 你把相公培养成人，劳苦功高，我，哎呀，我能不好好的谢谢你吗？ 喂，喂喂喂喂喂，你这话是什么意思啊？啊，我培养自己的儿子与你有啥相干？还用得着你来多谢我？ 是是是，相公是你的儿子，可他也是我的。 你的什么？ 啊啊，也是我的徒弟呀。 好了好了，徒弟要去做官了，师傅也好走了。 老爷，你…… 大娘，大娘，你还是快走吧。难道你非得等到我们夫妻说和，父子结怨才肯走吗？ 啊，不不不， 大娘。 哎，少跟他啰嗦，送他。 老爷，老爷，我求求你。 大娘，快起来。 老爷。 大娘。 天香，天香。 大娘，你还是快走吧。 你。且听我世间道，使得我心痛。你们为什么要这样？为什么要关起大娘？为什么？为什么？为什么？我来问你，大娘是怎么走的？ 是我请她走的。 你们为什么要关起大娘？ 为了你，为了这个家。 这个家，这个家又怎么了？ 自从大娘来到这个家，你整天痴迷剪花，丫鬟们也跟着剪，整个家都变成一座剪花坊了。 变成剪花坊，又怎么了？你们要大娘走，也得等我回来再说。你们身上还有一点人情味吗？ 她在府上住了这么长的日子，难道我对她不好吗？ 哼，好，好得很。与他无关，鲜花是我毁的，不放大娘是我赶走的。你，我看你再不将他赶走，你就完了，你知道吗？我不知道，我不知道，我不知道你们为什么容不下师父大娘，毁了我的计划。别的事情我可以不计较，这件事情我绝不答应。一生为师，终身为父，师父大娘就像是我的亲娘。什么？她是你的亲娘？那我算什么？父亲。嘿。你待大娘太亲切，你待儿子太着迷，岳父为我们亲人，怎也要得走门。走进后门两朵花，断肠无处不可闻。总道是离了官场心结怨，却为子为夫来，亲人无情伤我心。秋香，父亲，你们这么做，怎配做我的亲人呐？你，我看你反了你！ 老爷，公公，老爷，公公，你怎么可以打他？哎呀，相公。 父亲，你这一巴掌打得好，看来这个家已经容不下我了。我走。 哎呀，赵公子息怒，哎呀，赵公子息怒。哎呀，大家忍忍，大家忍忍。老爷，这就是你的不是了。一家人有什么事不能说清楚的，非要弄得头破血流。老爷， 公公，你说说他已经死了，你为什么动手打他呢？ 我这不是想为你出口气吗？ 我不要公公为我出气，我没有气。 哎，闹了半天，弄到我个头上来了啊！哎，真是王胖双年糕，两头不讨好，哎，好心没得好报。你们闹吧，啊，你们闹吧，老子才不来管你们个屁事！ 老爷，哎呀，老爷，哎呀，真是作孽啦！ 天妈。 少夫人，当初我就对你说过，你若爱相公，就该爱他之所爱，敬他之所敬，方能夫妻同心，百年和好。可相公爱剪花，你就讨厌剪花；相公敬大娘，你就赶走大娘，怎能不出毛病呢？少公子，古人说，人非圣贤，孰能无过？少夫人知道自己错了，你就原谅她吧。啊，来来来，哎呀，当初不就是一幅剪花把你们连在一起的吗？你们要珍惜夫妻缘分呐。要是缘分失去了，就是用金山银山也买不回来啦。少公子，哎呀，去呀！少夫人。刚才怪我心太急。不要哭，不要哭，你知道吗？是我大娘路远迢迢，从黄土高坡来到了江南，为的是寻找她的亲生儿子。我接她为父，拜她为师，并答应帮她寻找亲生儿子。可你们背着我，却拐走了大娘，让她孤孤单单失望而走。我的心过意不去，你知道吗你？ 我不知道，我实在是不知道啊。相公。发现了一包大娘留下的绢花。高悬摇动，两盏一盏灯，灯下母亲娇儿绣丝花。 见他了情，见他了爱。 大娘，我知道你思念儿子，可我还没有帮你找到儿子，你怎么就走了呢？ 什么？找儿子？ 这是我和大娘私下约定的，叫我绣丝花，我帮她找儿子。可是今，大娘！定帮你找到你的儿子。如果找不到，你就把我当做你的儿子吧。啊！